Bất lâm mưu sát khó chấp bạp khăn ông đàn băng tờ lê sáp này sốc ai phân ông bì cô đá ư trâu băng kram. Sắp bạc cầm sạ bù sẽ thay thí, miền phần lật sạ bù bọc á ư, sạ bù liền chán, sạ bù chút ớt. Chúng tôi chỉ rất nơi tài bàn to thua sạ cầm bạp hiếp nê sát đòi khó chấp bạp bà tụ bây gần lòng mộc lục áp hì bà khách bàn đã chênh nơi bọt bàn chìa ai xong sạ nạc ca ti bàn chìa ca sạ nạc khách xâm rạp khó mơ gò đòi. Có chúng tôi nơi tài bàn to sạ cầm bạp hiếp bàn đó đài. ស្ដែងបទល្មើសនេសាទចំនួន2គោដៅក្នុងស្រុកឯភ្នំត្រូវបានបង្ក្រាបកាលពីវេលាម៉ោង1រសៀលថ្ងៃទី7ខែកក្កដាឆ្នាំ2021មកដល់ម៉េចនេះធ្វើឡើងតាមបទបញ្ជារបស់លោកឧត្តមសេនីយ៍តូសាទកំសាន្តស្នងការនៃស្នងការដ្ឋាននគរបាលខេត្តបាត់ដំបងលោកវរៈស្នេហ៍អាចឡុងយោធាវិរៈអធិការនគរបាលស្រុកឯភ្នំបានឲ្យដឹងថាកិច្ចប្រតិបត្តិការខាងលើនេះលោកបានដឹកនាំឲ្យកម្លាំងនគរបាលប៉ុស្តិ៍រដ្ឋបាលកោះជីវៀងសហការជាមួយកម្ល
ដោះបង្គន់សាប៊ូបោកក្អៅម្សៅនិងទឹកក្រអូបដែលមានផលិតសាប៊ូបោកក្អៅម្សៅនិងទឹកក្រអូបដែលមានផលិតសាប៊ូបោកក្អៅសាប៊ូលាងចានសាប៊ូជូតអិតដោះបង្គន់សាប៊ូបោកក្អៅម្សៅនិងទឹកក្រអូបដែលមានគុណភាពល្អនិងតម្លៃសមរម្យគាំទ្រផលិតផលខ្មែរជួយឲ្យប្រជាពលរដ្ឋមានការងារធ្វើ Facebook Page កូនខ្មែរសាប៊ូខ្មែរ